హాయ్ ఫ్రెండ్స్, అందరు ఎట్లున్నారు? బాగున్నారా? నేనైతే జాతర పోయి మేడారం నుంచి ఇప్పుడే వచ్చిన. అసలు ఏమైందంటే చాలా బాధాకరమైన విషయం. కుంభమేళలా మోనాలిసా ఫేమస్ అయినట్టు నేను కూడా ఫేమస్ అయిదామని చెప్పేసి మేడారంలో బుగ్గలు అమ్ముకుందామని పోయిన ఫ్రెండ్స్. కానీ ఇక్కడ రాసి పెట్టి ఉండాలి కదా, ఏదైనా కూడా మనకు లేదనుకుంటా. కరీంనగర్ డిస్టిక్ నుండి నేను పోయినా, ఖమ్మం డిస్టిక్ నుండి వసుంధర మేడం వచ్చింది. ఇక గద్దల కాడన ఓ మేడం ఉంది, సరిల బుగ్గలు అమ్ముకుంటా నేనున్నా. రాత్రికి రాత్రే మేడంని ఫేమస్ చేసేసారు. ఇంకా నన్ను ఎప్పుడు చేస్తారు ఫ్రెండ్స్? ఇక సప్పుడు చేయక ముళ్ళే మూట చదువుకొని వచ్చేసిన. ఇక మళ్ళా ఇట్లాంటి ప్రయత్నం చేయను అనుకున్నా. ఏం చేద్దాం, అనుకున్నది ఒక్కటి ఆయన అనుకున్నా, జరిగితే ఏం జరిగే.